అందరికీ హాయ్ అండి. మనకి ఇది వచ్చేసి ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్. దీని కంప్లైంట్ వచ్చేసి మనకి వాషింగ్ ప్రోగ్రామ్ అయితే రన్ అవుతుంది. కానీ మనకి మిషన్లోకి వాటర్ అయితే రాలేదు. చూడండి చూపిస్తాను మీకు. ఇగో మనకి వాటర్ అయితే ఏమి రాలేదు. మనకి దీని కంప్లైంట్ వచ్చేసి మనకి ఒకసారి మీకు అవుట్ సైడ్ కూడా చూపిస్తాను. మనకి ఫిల్టర్ ఏమైనా లాక్ అయిందా, లేకపోతే ఇన్లెట్ వాల్ పైప్ ఏమి లాక్ అయిందని కూడా ఒకసారి చూపిస్తాను చూడండి. మనకి ఇన్లెట్ వాల్ నుంచి కూడా మనకు వాటర్ వస్తుంది ట్యాప్ నుంచి. కానీ మనకి మిషన్లోకి అయితే వాటర్ రాలేదు. మనకి దీని కంప్లైంట్ వచ్చి మనకి ఇన్లెట్ వాల్ ప్రాబ్లం అండి. మనకి బ్యాక్ సైడ్ కవర్ ఉంటుంది, అదే ప్యానల్ ఉంటుంది కదా, బ్యాక్ ప్యానల్ ఓపెన్ చేసుకుంటే మనకి 2 స్క్రూస్ ఉంటాయి, అటోటి ఇటోటిని. ఈ 2 స్క్రూస్ ఓపెన్ చేసుకోవాలి. ఇక్కడ చిన్న లాక్ ఉంటుంది. లాక్ స్క్రూ డ్రైవర్ ఇలాగ పైకి వేసి పుష్ చేస్తే మనకి బ్యాక్ సైడ్ ప్యానల్ ఓపెన్ అయిపోద్ది. ఇది మనకి ఇన్లెట్ వాల్ అంటే ఇది కంప్లీట్గా వర్క్ చేయకపోవడం వల్ల మనకి మిషన్లోకి వాటర్ అనేది రావడం లేదు. మీకు దీన్ని రీప్లేస్ చేసుకుంటే మనకి ప్రాబ్లం అనేది క్లియర్ అయిపోద్ది. మనకి కొన్ని మిషన్లు అయితే డైరెక్ట్ ఇన్లెట్ వాల్ ఓపెన్ అయిపోద్ది, కానీ ఈ మోడల్లో అయితే మాత్రం మనకు ఓపెన్ అవుతుందండి. ఇది డైమండ్ టంప్ మోడల్, ఇదైతే ఓపెన్ అవ్వదు. దీనికి టబ్లోని కిందని ప్లస్ డ్రమ్ లోపల కూడా 2 స్క్రూస్ ఉంటాయి. అవి కూడా మీకు చూపిస్తాను. ఇవి చూడండి, మనకి 2 స్క్రూస్ ఉంటాయి. ఈ 2 స్క్రూస్ ఓపెన్ చేసుకోవాలి. ఈ 2 స్క్రూస్ ఓపెన్ చేసుకున్న తర్వాత మనకి డ్రమ్కి అటు ఇటు 2 వైపులు కూడా లాక్స్ ఉంటాయి. ఒక స్క్రూ ఓపెన్ చేశాను, ఇంకో స్క్రూ కూడా ఓపెన్ చేస్తున్నాను. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత మనకి ఇటు సైడ్ అటు సైడ్ కూడా 2 లాక్స్ ఉంటాయి. మీకు డ్రమ్ ఓపెన్ చేసినప్పుడు మీకు చూపిస్తాను. ఈ ఇన్లెట్ వాల్ ట్రబుల్ అయిన ఓపెన్ చేసినప్పుడు ఈ సైడ్ ఆ సైడ్ కూడా మనకి 2 లాక్స్ ఉంటాయి. ఈ 2 లాక్స్ను కరెక్ట్గా ఓపెన్ చేస్తే మనకి ఈ విధంగా డ్రమ్ అనేది ఓపెన్ అయిపోద్ది. చూడండి, దీని వెనకాల మనకు స్క్రూ ఉంటుంది, అందువల్ల మనకి ఇన్లెట్ వాల్ అనేది ఓపెన్ అవ్వదు. ఆ స్క్రూ ఓపెన్ చేసుకొని మన ఇన్లెట్ వాల్ అనేది రీప్లేస్ చేసుకోవాలి. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత మనకి ఇన్లెట్ వాల్ అనేది ఈ విధంగా బయటకు వచ్చేస్తుంది. ఇది వచ్చేసి మనకి 12 వాట్స్ డీసీ వాల్ అండి. ఇది మనకి చూడండి, ఇటో లాక్స్, ఇటో 2 లాకులు ఉంటాయి. ఇది ఈ విధంగా ఈ సైడ్కి ఆ సైడ్కి లాక్ అయిపోద్ది. అందువల్ల ఇది ఓపెన్ చేసేటప్పుడు కొద్దిగా జాగ్రత్తగా ఓపెన్ చేయాలి. చూసుకోండి. ఇది ఓపెన్ చేసిన తర్వాత చూడండి, ఇటు 2 లాకులు కనిపిస్తున్నాయి కదా. ఇది వచ్చేసి మనకి కొత్త వాలు, ఇది వచ్చేసి మనకి పాత వాలు. దీన్ని రీప్లేస్ చేసుకోవాలి. అదే ముందు మూతన ఉంది కదా, అది ఓపెన్ చేసుకొని ఇందులోకి పుష్ చేసుకోవాలి. సో నేను ఓపెన్ చేస్తాను. ఇది వచ్చేసి మనకు కొత్త వాల్ ఫిట్ చేస్తున్నాను. ఈ విధంగా సేమ్ ఇందాక ఎలా ఓపెన్ చేస్తాం ఆ విధంగా ఫిట్ చేసుకొని మనకి ఇక్కడ స్క్రూ ఉంటుంది, స్క్రూ బిగించేసుకుంటే సరిపోద్ది. ఈ విధంగా స్క్రూ బిగించుకున్న తర్వాత ఒకసారి మనం బయట ఓపెన్ చేసి చూద్దాం. ఒకవేళ కొన్ని సందర్భాలు మనకి పీసీబీ కంప్లైంట్ ఉన్నా సరే మనకి ఇన్లెట్ వాల్ అనేది ఓపెన్ అవ్వదు. ఫస్ట్ ఆఫ్ ఆల్ ఎప్పుడైనా సరే ఇన్లెట్ వాల్ ఒకసారి చెక్ చేసుకున్న తర్వాత అంతగా ఓపెన్ అవ్వకపోతే అప్పుడు మనకి ప్రాబ్లం పీసీబీది. ఒకసారి మనం బయట పెట్టి కూడా చెక్ చేద్దాం. మరలా అది లాక్ అయిపోయిందంటే తీయడం కొద్దిగా కష్టం. ఈ విధంగా మనకి ఇన్లెట్ వాల్ కనెక్షన్ ఇచ్చుకొని యాస్టీస్గా అంటే వాటర్ మళ్ళీ బయటికి రాకుండా కొద్దిగా టబ్లో పడేటట్టుగా సెట్ చేసి ఒకసారి ఓపెన్ చేస్తాను నార్మల్గానే. ఈ విధంగా కనెక్ట్ చేశాను. ఒకసారి మిషన్ స్టార్ట్ చేద్దాం. వచ్చేసి మనకు పాత వాలు, ఇది మనకు పాత వాలు. మిషన్ అయితే ఆన్ చేశాను, క్విక్ వాష్ పెట్టాను. చూడండి, మనకి మిషన్ అయితే ఆన్ అయింది. ఒక 2 సెకండ్స్ గ్యాప్ తీసుకొని మనకు వాటర్ అయితే వస్తుంది. చూడండి, మనకు వాటర్ అయితే వస్తుంది. ఇది చూసారా, కనిపిస్తుంది మీకు. ఓకే అండి, మనకి ఇన్లెట్ వాల్ అయితే ఓకే. చూడండి, మీకు వాటర్ అయితే పోతుంది. ఓకే, యాస్టీస్గా ఇందాక మనం చూపించాను కదా లాక్స్, బ్యాక్ సైడ్ ఓపెన్ చేసుకొని జస్ట్ ఆ లాక్లో కరెక్ట్గా పెట్టి పుష్ చేస్తే మనకు లాక్ అయిపోద్ది. చూడండి, చూపిస్తాను. ఈ విధంగా పెట్టి జస్ట్ ఇలా కిందకు నొక్కితే కింద కొడితే మనకి లాక్ అయిపోద్ది. ఓకే, లాక్ అయిపోయింది చూసారా, అంతే. యాస్టీస్గా దాని కనెక్షన్స్ దానికి ఇచ్చేయాలి. చూడండి, ఇటు 2 లాక్స్ కూడా కరెక్ట్గా లాక్ అయిపోయాయి. బ్యాక్ సైడ్ పెన్ ఉంటుంది కదా, ఆ పెన్లో లాక్ చేసుకోవాలి.
అది ప్లస్ మనకి ఇందాక ఓపెన్ చేసాం కదా డ్రమ్లోని స్క్రూస్, ఇటు అటు 2 స్క్రూస్ ఉంటాయి. 2 స్క్రూస్ బిగించుకున్న తర్వాత మనకి డ్రమ్లో కూడా ఇందాక ఓపెన్ చేసాం కదా, ఆ స్క్రూస్ కూడా మనం టైట్ చేసుకోవాలి. అదే డిటర్జెంట్ ట్రై దగ్గర ఉన్న 2 స్క్రూస్ కూడా. ఈ విధంగా టైట్ చేసుకున్న తర్వాత ఒకసారి మళ్ళీ మీకు మిషన్ అనేది ఆన్ చేసి చూపిస్తాను. ఓకే, టైట్ చేస్తాను. డిటర్జెంట్ ట్రై కూడా పెట్టేశాను. ఒకసారి మీకు మిషన్ ఆన్ చేసి చూపిస్తాను చూడండి. మిషన్ అయితే ఆన్ చేశాను. ప్రోగ్రామ్ క్విక్ వాష్ పెడతాను. నెంబర్ 3 క్విక్ వాష్. ఓకే అండి, మిషన్ అయితే స్టార్ట్ చేశాను. చూడండి మనకి వాటర్ అయితే వస్తుంది. ఓకేనా? ఓకే అండి, మనకి వాటర్ అయితే వస్తుంది మిషన్లోకి. ఒకసారి మీకు జూమ్లో కూడా చూపిస్తాను చూడండి. ఇది మనకు మిషన్లోకి వాటర్ అయితే బాగానే వస్తుంది. చూసారా, మనకి వాటర్ అయితే చాలా ఎక్కువ వస్తుంది యాస్టీస్గా. ఓకే అండి, మనకి టబ్లో కూడా వాటర్ పడుతుంది. ఓకే అండి, మనకి కంప్లైంట్ అయితే క్లియర్ అయిపోయింది. ఓకే అండి, థ్యాంక్ యూ.